అండి, నేను మీ శిరీష హోమ్ ఐడియాస్ ఛానల్కి వెల్కమ్. టుడే మన రెసిపీ వచ్చి గోధుమ పిండి హల్వా అండి. ఈ గోధుమ పిండి హల్వాని మీరు చాలా ఈజీగా 10 మినిట్స్లోనే స్వీట్ తినాలి అనిపిస్తుంది అన్నప్పుడు చాలా క్విక్గా తయారు చేయొచ్చు. ఈ సింపుల్ గోధుమ పిండి హల్వాని ఎలా తయారు చేసుకోవాలో ఇప్పుడు మనం చూసేద్దాం ఫ్రెండ్స్. ముందుగా మన ఛానల్ని ఎవరైనా ఫస్ట్ టైం చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ని కూడా యాక్టివేట్ చేసుకోండి. అలా చేసుకోవడం వల్ల నేను ఏ వీడియో చేసినా మీ మొబైల్కి నోటిఫికేషన్ వచ్చేస్తుంది. ఇప్పుడు మనం స్టవ్ ఆన్ చేసి ఒక కడాయి పెట్టుకొని అందులో 3 టేబుల్ స్పూన్స్ వరకు నెయ్యిని కానీ ఆయిల్ని కానీ వేసుకోవాలి. నెయ్యి అయితేనే మనకి చాలా టేస్టీగా ఉంటుందండి ఈ హల్వా అనేది. నెక్స్ట్ నేను డ్రై ఫ్రూట్స్ని కూడా అందులో యాడ్ చేశాను. నెయ్యి అనే మనకి చాలా హెల్దీ కాబట్టి నెయ్యినే మీరు యాడ్ చేయండి. డ్రై ఫ్రూట్స్ని దూరగా వేపుకొని తీసేసుకోవాలి. తర్వాత 2 కప్స్ వరకు గోధుమ పిండిని తీసుకోవాలి. ఈ గోధుమ పిండి మీరు జల్లించి తీసుకోండి. జల్లించి తీసుకోవడం వల్ల మనకి ఉండలన్నీ ఉండవు. నెక్స్ట్ మనకి హల్వా అనేది చాలా సాఫ్ట్గా తయారవుతుంది. పిండి కూడా చాలా సాఫ్ట్గా ఉంటుంది. ఇలా మనం మీడియం ఫ్లేమ్లో పెట్టుకొని ఒక 10 to 15 మినిట్స్ వరకు పచ్చివాసన బాగా పోవాలండి. పోయే వరకు వేపుకోండి. ఇప్పుడు మనం షుగర్ సిరప్ని లేదా బెల్లం సిరప్ని తయారు చేసుకోవాలి. కాబట్టి నేను స్టవ్ ఆన్ చేసి ఒక గిన్నె పెట్టాను. గిన్నె పెట్టి అందులో 2 గ్లాసెస్ వరకు వాటర్ని పోసుకోవాలి. వాటర్ని పోసుకొని వాటర్ మరుగుతూ ఉన్నప్పుడు బెల్లంని నేను అందులో వేసుకుంటున్నాను. లేదంటే మీరు బెల్లం కాదు అనుకుంటే మీరు షుగర్ని కూడా యూజ్ చేయొచ్చండి. ఈ ప్లేస్లో మనకి ఈ బెల్లమే మనకి చాలా హెల్దీ కాబట్టి జస్ట్ మనకి పాకం అదంతా రావాల్సిన అవసరం లేదు. ఓన్లీ జస్ట్ ఈ సిరప్ అనేది తయారైతే చాలు. అంటే మనకి ఆ బెల్లం అనేది కరిగిపోతే సరిపోతుంది. నెక్స్ట్ షుగర్ అయినా అంతే. మనం వాటర్ క్వాంటిటీ ఎంత అంటే మనం పిండికి తగ్గట్టుగా తీసుకోవాలి. పిండి అంతా ఈ షుగర్ సిరప్లో తడవాలన్నమాట. హల్వా లాగా తయారవ్వాలి. అంత క్వాంటిటీ అనేది తీసుకోవచ్చు మీరు. ఓకేనా. ఇదంతా మనకి మరిగిపోయింది. స్టవ్ ఆఫ్ చేసేసుకోవాలి. అలా ఈ పిండిని 10 to 15 మినిట్స్ వరకు ఇలా కలుపుతూనే ఉండాలి. దూరగా వేపుకోవాలి. కలర్ చేంజ్ అయ్యే వరకు వేపుకోవాలి. లేదంటే మనకి పచ్చి వాసన వస్తుంది హల్వా అనేది. ప్లస్ పంటికి తాకుతూ ఉంటుంది. పిండి పిండిగా కూడా ఉంటుంది. కాబట్టి బాగా వేపుకోవాలండి. మనం ఈ షుగర్ సిరప్ని లేదంటే బెల్లం సిరప్ని తయారు చేసి పక్కకు పెట్టుకున్నాం కదా, దాన్ని కొంచెం కొంచెంగా యాడ్ చేసుకుంటూ ఇందులో కలుపుకోవాలి. ఇప్పుడు మీరు స్టవ్ ఆఫ్ చేసేసుకొని ఈ ప్రాసెస్ని కంటిన్యూ చేయండి. బాగా కలపాలి. లేదంటే మీకు కలపకపోతే గడ్డలు కట్టిపోతుంది. బాగా కలుపుతూ ఈ ప్రాసెస్ని కంటిన్యూ చేయండి. కొంచెం కొంచెంగా సిరప్ని అనేది అందులో యాడ్ చేసుకుంటూ ఇలా కలుపుకోండి. మనకి హల్వా అయితే రెడీ అయిపోయింది. చూసారు కదండి, చేతికి అనేది అంటుకోకుండా ఉంది. హల్వా లాగా తయారైంది. పిండిని మాత్రం బాగా మీరు వేపుకోవాలి. వేపుకుంటేనే మంచి టేస్ట్ అనేది వస్తుంది. నోట్లో పెట్టుకుంటేనే కరిగిపోయేటట్టుగా ఉంటుంది. ఎప్పుడైనా స్వీట్ తినాలి అనిపిస్తుంది అన్నప్పుడు వెంటనే 10 మినిట్స్లోనే ఈ రెసిపీని మీరు తప్పకుండా ట్రై చేయొచ్చు. చాలా ఈజీ అండ్ సింపుల్ రెసిపీ అండి. ఎవరైనా చాలా ఈజీగా ఇలా మనకి చేతికి అంటుకోకుండా ఉంటే మనకి ఈ రెసిపీ అనేది తయారైపోయినట్టే. అలాగే డ్రై ఫ్రూట్స్ని కూడా అందులో యాడ్ చేసేసుకొని మనం ఈ సర్వింగ్ ప్లేట్లో కానీ ఏదైనా కప్లో కానీ తీసేసుకొని ఇలా పిల్లలకి ఇచ్చేస్తే చాలా ఈజీగా తినేస్తారండి. చాలా సింపుల్ అంటే సింపుల్ రెసిపీ కాబట్టి మీరు కూడా ఒక్కసారి ట్రై చేయండి ఫ్రెండ్స్. ఇదండి ఇవాల్టి వీడియో. మీకు కనుక ఈ వీడియో నచ్చినట్లయితే ఒక లైక్ చేసి మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్స్కి షేర్ చేయండి. ఈ గోధుమ పిండి హల్వాని కూడా తయారు చేసి ఎలా వచ్చింది అనేది నాకు కామెంట్ బాక్స్లో తెలియజేయండి. అలాగే శిరీష హోమ్ ఐడియాస్ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. బాయ్ ఫ్రెండ్స్.